자, F1 자팍사전 오늘 짧습니다. F1 자팍사전 아니고요. 자팍사전 짧게 가보겠습니다. 그리드 결정 방식에 대한 얘기입니다. 이 얘기를 왜 하냐면은 지난 카타르 그랑프리와 아부다비 그랑프리 여러분들 혹시 보셨을지 모르겠어요. 한 번은 두 개가 이제 다 다른 캐스터와 옆에서 제가 중계를 했는데 이 두 분 다 F1만 보시는 분들이잖아요. 대부분. F1 아카데미도 좀 하시지만 그런데 이번에 F1 아카데미 중계가 있었고 그런데 이제 모터스포츠는 제가 누누이 말씀드리지만 F1 혼자서는 할 수 없고요. 제가 이제 뭐 F1의 전문가도 아니지만 훨씬 잘하는 분이 많다라 그랬죠. 예. 그런데 다른 모터스포츠까지 하면 더 많은 사람들이 잘 알고 있는데 이 모터스포츠 전체를 알아야 됩니다. 이제 대부분의 사람들이. 그런데 이게 빙산의 일각이라고 얘기하기에는 빙산의 일각, 이 눈에 보이는 빙산의 부분은 모터스포츠에서의 F1에 비하면 너무 커요. 그러니까 진짜 그 끄트머리 손톱만큼이죠. 빙산에서 F1은. 모터스포츠 전체가 진짜 큰데 퀄리파잉이나 이제 그 레이스의 그리드를 결정하는 방식이 다 F1 같은 줄 아셨던 거예요. 이분들이. 거기에서 제가 아이디어를 얻었습니다. F1이 모든 모터스포츠의 기준이 아니죠. 가장 상업적으로 성공해 있고 가장 많은 사람들이 최고로 보고 목표로 삼고 꿈으로 삼는 건 맞아요. 맞는데 F1이 모든 모터스포츠의 기준은 절대 never ever 영원히 끝까지 아닙니다. 아니에요. 그냥 다 다릅니다. 그러니까 F1이 기준이 아니고 F1은 아주 특별한 방식들을 많이 따르고 있어요. 왜냐하면 쥐꼬리만큼 문제가 생기면 옆에서 물고 늘어져가지고 어쩔 수 없이 복잡하게 바뀌는 이런 게 많아가지고 F1이 이상해진 거예요. 다른 때는 그냥 대충 합시다 하면 가는 거죠. 대표적으로 F1 아카데미의 퀄리파잉 그리드가 어떻게 결정되느냐 설명했던 거 기억나시나요? 30분 동안 나와서 그냥 다 같이 달려요. 타이어를 뭐 몇 개를 쓰든 말든 알아서들 하시는 문제고 알아서 달리고 30분 시간이 끝나면 기록을 보는 거예요. 그러면 F1을 기준으로 보신 분들은 이거 굉장히 이상하죠. 굉장히 이상한 방법입니다. 그런데 만약에 여러분들이 F3나 F2의 퀄리파잉을 보신다면 똑같은 일이 벌어지죠. F1 아카데미는 물론 거기 조금 더 양념을 뿌린 게 있어요. 두 번째 더 좋은 기록으로 레이스 2의 그리드를 결정하는 거 하니까 기록 2개를 잘 내야 된다. 이런 차이가 있는 게 있고 근데 그것만 있냐? F1은 그럼 과연 고려고 쪽에도 75년 전에도 이 짓을 했느냐? 아니죠. 아닙니다. 그리드 결정 방식은 아주 많습니다. 자, 초창기 F1의 그리드 결정 방식은 이렇게 두 가지입니다. 퀄리파잉 아니고요. 자, 둘 중에 하나요. 선착순과 제비뽑기입니다. 엔트리 리스트를 누가 먼저 냈느냐? 그러니까 예, 제비뽑기 뭐 이렇게 공에다 넣어가지고 돌리든가 제비 뽑든가 뭐 여러 가지 있어요. 근데 이 중에 뭘 많이 썼겠어요? 뭐가 더 합리적으로 보이세요? 네, 아래쪽이 훨씬 많이 사용한 방법입니다. 이 초창기, 그러니까 F1이 출범하기 전까지 초창기 경기에 거의 한 절반은 제비뽑기로 뽑았다고 보시면 돼요. 제비뽑기가 대박입니다. 이게 사실 제일 합리적이에요. 운에 맡기는 거죠. 신의 뜻이잖아요. 얼마나 합리적입니까? 네, 이거 말고도 되게 여러 가지 방식이 있는데 문제의 1933년 모나코 그랑프리에서 이런 방식을 쓰기 시작했습니다. 바로 프랙티스, 연습 주행에서 최고 기록 순서대로 출발을 하자. 1933 모나코 그랑프리가 그래서 중요합니다. 이 이후로 모든 경기가 그렇겠냐? 아니죠. 이제 이 경기에서 쓰고 제비뽑기도 있고 아주 가끔 선착순도 있었겠지만 이게 좋다, 이게 좀 더 합리적인 것 같다 하면서 이게 늘어난 겁니다. 늘어나서 그게 보편적이 돼서 F1 출범할 때는 모두가 프랙티스의 최고 기록으로 순위를 정하기로 했어요. 그런데 이러면 요즘 거랑 비슷하군요 하는데 의미가 살짝 다른 게 하나 있죠. 프랙티스라고 하고 있어요. 제가 퀄리파잉이라고 안 하고 프랙티스입니다. 퀄리파잉이란 개념은 나중에 생깁니다. 아주 나중에. 정확히는 이 개념이 생긴 거죠. 퀄리파잉 프랙티스. 퀄리파잉이라는 게 자격을 부여하거나 퀄리티를
정한다는 거예요. 퀄리티를 품평한다는 거죠. 품평. 뭘로? 프랙티스에서의 성적으로. 근데 프랙티스 중에 어떤 거는 그냥 프랙티스고 어떤 거는 품평에 쓸 프랙티스면 그 프랙티스는 퀄리파잉 프랙티스가 되는 거예요. 근데 프랙티스가 있고 퀄리파잉 프랙티스가 있다라 그러면 헷갈리죠. 그래서 퀄리파잉 프랙티스에서 프랙티스라는 말이 이제 나중에 퇴화가 돼요. 우리 알렉스 앨범과 사인스가 떼냈던 충수 맹장처럼 퇴화가 되죠. 프랙티스란 말이. F1 규정에는 작년까지 있었습니다. 저 퀄리파잉 프랙티스라고 꼭 써 있었어요. 프랙티스까지 다 썼었어요. 근데 이제 다 뗐습니다. 네. 그렇습니다. 경량화가 됐죠. 규정이 너무 글자가 많아가지고 경량화 좀 해야 돼요. 영어로 이렇게 씁니다. 퀄리파잉 프랙티스. 지금은 프랙티스 1, 2, 3와 프랙티스 4가 퀄리파잉이 된 것 같은 양상인데 당연한 얘기지만 옛날에는 이게 이렇게 진행이 안 됐습니다. 물론 이제 퀄리파잉을 하는 방식도 차이가 있어요. 기본적으로 여러분이 생각하는 방식은 평균 속도를 재는 방식이죠. 우리는 기록으로 재던데요. 네, 기록이 평균 속도입니다. 기록과 평균 속도는 똑같아요. 왜냐하면 거리가 정해져 있기 때문에 네, 평균 속도의 순위가 랩타임 순위입니다. 이해되시죠? 네. 근데 평균 속도가 아니라 최고 속도로 정하는 경우도 있어요. 대표적으로 우리 인디 500. 인디 500 퀄리파잉 아마 대부분의 분들이 안 보실 텐데 추천합니다. 오지게 재밌어요. 인디 500 퀄리파잉이 최고 속도로 잽니다. 최고 속도. 그것도 4랩 최고 속도. 그러니까 연달아 이 4랩을 최고 속도를 낸 거를 평균을 쳐요. 그래서 개 재밌어요. 네. 근데 오버이기 때문에 가능한 거죠. 오버이기 때문에. 오버 아닌 데서 최고 속도로 막 이렇게 하는 경기 거의 없습니다. 오버이니까 하는 거고. 자, 이제 1932 모나코 그랑프리로 돌아가 보겠습니다. 이게 위키피디아 감사합니다. 자료 위키피디아에서 가져왔고요. 위키피디아에 나온 자료 기준으로 보면 자, 이게 아주 이게 전설적인 이름들이 많이 나오지만 대충 넘어가도록 하겠고요. 목요일 연습주행 결과, 금요일 연습주행 결과, 토요일 연습주행 결과입니다. 프랙티스하고 그 다음에 이제 레이스죠. 그래서 이때 그리드를 결정하면 여기 보면 기록상으로는 루이시옹의 기록이 2분 4초. 이 부가티가 아직 정정할 때죠. 부가티가 많습니다. 또 모나코는 부가티가 투자를 많이 하는 경기라서 부가티의 루이시옹이 2분 4초 제일 빠른데 그리드를 보시면 루이시옹 어디가 있나요? 자, 여기가 있습니다. 왜요? 제비뽑기랑 예, 기록이 얼마나 좋냐가 의미가 없었던 거예요, 이때는. 그죠? 보시면 뭔가 프랑스 드라이버가 많이 보인다. 그럼 정상입니다. 네, 여기 투자를 많이 하니까. 요거는 모나코고 요건 폴란드입니다. 그리고 요거는 어느 나라인가요? 이상한데요. 예, 이탈리아 국기가 옛날에는 저랬었어요. 근데 1933 모나코 그랑프리로 가면 이제 얘기가 확 바뀌죠. 1933 모나코 그랑프리에는 그리드, 공식 그리드에 기록이 써 있어요. 그래서 기록 순서, 어떤 기록 순서? 프랙티스의 순서로. 이걸 보면은 여기도 엄청난 드라이버들 많이 있죠. 이 경기가 그 경기예요. 루이시옹이 알파 로메오를 쓰는 팀 CC예요. 저게 알파 로메오 팀이 아니고 차가 알파 로메오라는 거고 이때는 팀 CC라고 카라치올라랑 루이시옹이 같은 팀일 때인데 둘이 팀 만든 거예요. 시홍 카라치올라라 그래서 CC로 지은 거예요, 이름을. 그런데 요 프랙티스에서 벽에 브레이크가 고장난 차를 지금 모나코와 달라서 시케인이 없어요. 누벨 시케인이 없고 그냥 냅다 와서 타박에 벽돌 벽이 있는 데를 90도로 도는 거였거든요. 거기 브레이크 고장나서 내려오면서 속도는 빠르고 내가 바다로 뛰어들 것인가 정면 충돌을 할 것인가 어느 게 날 살 확률이 높을 것인가 해서 카라치올라가 물에 빠지면 웬만하면 죽는다. 그때는 그랬어요. 자, 물에 빠지면 웬만하면 죽는다 해서
정면으로 부딪히는 게 낫다 해서 부딪히죠. 근데 딱 부딪히고 났더니 멀쩡한데? 생각보다 나 안 다친 것 같은데? 하고 사람들이 막 지금 다 난리가 났을 거 아니에요. 그거를 그 전속력으로 내려와서 속도를 하나도 안 줄이고 벽을 들이받았으니까 그 터널 빠져나와서 타박까지 쭉 브레이크 없이 온 거예요. 어쨌든 근데 이 아저씨가 그래서 걱정 말라며 팬들의 환호에 성원에 보답하며 두 발로 걸어서 나오다가 바로 엎어지죠. 두 다리가 다 골절을 입은 상태였어요. 충격을 받아서 몰랐던. 그래서 1년 반 동안 레이스에 복귀하지 못한 뭐 그런 얘기가 있습니다. 자, 옛날 그랑프리 얘기 잠깐 지나갔고요. 어쨌든 이때부터 순위를 정했습니다. 그러면 F1 그랑프리 갑자기 3,000% 빠져서 죄송합니다. 빨리 끝냈어야 되는데 보니까 생각이 나버렸어요. 이게 그 경기입니다. 자, F1 챔피언십 그랑프리는 도대체 그리드를 어떻게 결정했을 것인가? 그럼 여러분들이 어디에서 보시면 되냐면 F1 공식 홈페이지 포뮬러1.com 있죠? 거기에 가서 그 과거 기록들이 다 나와 있는데 뭐 퀄리파잉 하면 전체 기록이 있고 그러진 않아요. 옛날에 기록이 유실된 게 많아요. 생각보다 많아요. F1도. 어쨌든 자, 이 스타팅 그리드를 정해놓은 걸 보시면 이 대략적인 걸 알 수 있죠. 아까 그 모나코 그랑프리와 똑같구나. 니노 파리나, 주세페 파리나가 가장 좋은 기록을 냈기 때문에 1그리드. 여기는 이제 프론트로가 3그리드까지예요. 근데 보시면 4그리드까지 다 알파로메오죠. 네. 1, 2 하던 그런 시제하고는 좀 많이 다르다는 거. 그리고 탑 10 그리드에 있는 루이시옹. 보시면 저 탑 10 그리드인데 폴시터와 랩타임 차이가 5.8초죠. 네, 그렇습니다. 옛날엔 이랬어요. 5.8초. 자, 그런데 이게 왼쪽을 보시면 이 세션이 어떻게 진행됐는지가 이제 또 나오죠. 이 퀄리파잉 눌러봤자 기록도 별거 없어요. 이 기록이 다 유실돼가지고. 근데 자, 퀄리파잉하고 그리드 정하고 레이스 뛰는 거예요. 이게 답니다. 네, 퀄리파잉이 이제 시간 쭉 풀어주면 알아서 기록 내는 거였는데 이게 1983년에 처음으로 33년이 지나야 돼요. 33년 뒤에 이제 양식이 바뀌어요. F1에서. 그래서 이 왼쪽을 보세요. 이제 오른쪽에 기록을 가지고 그리드 정한 것도 중요하지만 왼쪽을 보시라는 겁니다. 뭔가 이상하죠? 아니 왜 퀄리파잉이 두 개야? 이거 우리가 아는 Q1, Q2인가요? 아닙니다. 아니고요. Q1, Q2를 한 다음에 오버롤 퀄리파잉은 이 둘 중에 좋은 기록을 뽑아요. 좋은 기록을 뽑습니다. 그래서 그리드를 결정하는 거죠. 이 방식이 쓰이다가 죄송합니다. 이걸 꺼버렸네. 이거는 1996년으로 와가지고 바뀝니다. 똑같은 것 같은데요? 왼쪽에 써있는 거 봐도 똑같은데요, 선생님? 일 수 있죠. 프랙티스 1, 2, 퀄리파잉, 세스팅 그리드 뭐 있죠. 그 보면 1, 2가 프랙티스가 되고 퀄리파잉이 따로 생깁니다. 그리고 생전 처음 보는 것도 아마 있으실 수 있는데 원래 다른 모터스포츠에 많이 있는데 F1에 없는 거. 옛날엔 있었죠. 웜업. 이게 뭐냐면 일요일에 프랙티스 세션이 또 있는 거예요. 퀄리파잉 끝나고. 그래서 이제 단일 퀄리파잉으로 바뀌었어요. 1996년에. 단일 퀄리파잉으로 바뀌면서 프랙티스가 왕창 늘어났죠. 3개. 프랙티스 1, 2, 웜업. 그래서 연습 주행을 좀 해보고선 레이스를 뛰는 거예요. 이 방식이 그러면 우리가 아는 방식 전에 마지막이냐? 아니죠. 아니니까 제가 얘기를 하는 거겠죠. 자, 프랙티스 1, 2 웜업은 있는데 뭐가 다시 또 늘었어요. 늘 말씀드리지만 F1은 이런저런 얘기가 나오면 자꾸 늘어나거든요. 다시 퀄리파잉 1, 2예요. 그런데 이 퀄리파잉 1, 2가 좀 달라요. 이게 좀 다릅니다. 이게 뭐가 다르냐면은 이 2003년도에 퀄리파잉 1, 2는 이걸 합쳐요. 기록을. 자, 이제 실제로 이 합치는 기록을 아예 그 공식 기록으로 써버리는 거가 이제 2005년에 나오고 2003년이 그냥 합치는 게 아니고 여기는 그거죠. 연료를 하나는 레이스에 쓸 거를 넣고 하는 퀄리파잉, 하나는 연료를 빼고 하는 퀄리파잉이 있었고 그거 두 개를 아예 합해서 정하기로 한 게
이 2005년 방식이 되겠고요. 그 2005년 방식이 중간에 바뀌죠. 이거 좀 아닌 것 같아 가지고 시즌 중반을 넘어가기 전에 바꿔버려요. 언제? 예, 독일 그랑프리가 아니고 유럽 그랑프리입니다. 뉴르부르크링. 유럽 그랑프리에서 보시면 퀄리파잉이 한 방이 돼요. 이것이 그 유명한 원샷. 요즘 다른 모터스포츠에서 슈퍼랩이라고 하는 그 원샷 그랑프리입니다. 원샷 그랑프리. 많이 하죠. 프랙티스를 4번이나 한 다음에 퀄리파잉 원샷이 뭔가요? 한 명씩 나와서 한 랩 돌고 끝이에요. 퀄리파잉이. 그러면 한 드라이버가 들어가는 인랩 때 다른 드라이버가 나와서 아웃랩을 하고 한 랩씩 한 랩씩. 아, 재밌죠. 이거 아주 스릴 넘칩니다. 스릴 넘쳐요. 자, 이게 2005년에 정말 그 이슈가 됐던 건데 재밌잖아요. 이게 왜 없어졌을까요? 아주 큰 문제가 있죠. 이게 아주 큰 문제가 있어요. 특히 시즌 후반에 일본 그랑프리에서 난리가 났죠. 왜 난리가 났냐면 이게 그 성적 가지고 지난해 성적 가지고 그 챔피언십 순위에 그 높은 드라이버가 나중에 출발하는 이런 구조거든요. 일본 그랑프리 할 때 앞에 이제 애들이 몇 명 달렸는데 중간에 비가 오기 시작한 거예요. 어떻게 됐을까요? 그래서 일본 그랑프리의 당시 챔피언십 선두권에 있던 드라이버들이 죄다 14그리드 아래로 내려왔어요. 개판이 난 거죠. 일요일 레이스는 드라이 레이스였죠. 그래서 2005 일본 그랑프리가 드라마가 쓰여지게 됩니다. 그래서 야 이거 불공평하다 해서 2006년에 드디어 여러분들이 잘 아시는 그거 Q1, Q2, Q3가 생깁니다. 18년 전에 18년 전에 그냥 18년 해요. 이거 지금 이런 발음 가지고 이상하게 얘기하시는 분들은 그냥 제가 보기엔 너무 초딩같이 사는 것 같아서 그렇죠. 18년 전에라고 얘기하는 게 무슨 제가 뭐 이상한 말이 아니지 않습니까? 하여튼 그리고 피스탑 서머리가 피스탑 서머리는 피스탑한 기록을 정리해 놓은 겁니다. 저거는 이제 FIA 공식 문서 중에 있어요. 피스탑 얼마나 걸렸고 몇 번째 한 거고 뭐 이런 것들 다 써놓는 거 순서대로 몇 랩째 했고 그게 피스탑 서머리라는 탭이고요. 지금도 있습니다. 저거는 모든 공식 문서에 있는 거고 그래서 이때 제그뷰 시절이기 때문에 이 Q1, Q2, Q3가 지금이랑 다르죠. 왜 다르냐면은 Q3는 연료를 넣고 달렸어요. 그게 뭔 소리냐면 여기 자세히 보시면 안 그런 경우도 있어요. 미하일 슈머가 연료를 넣었는데 더 빠른 레이스 스타트 연료를 넣었거든요. 그런데 더 빠른 거예요. 그런데 여기는 이제 레이스 그 연료를 안 넣고 달렸다가 마지막에 Q3에 레이스 연료를 넣었을 때 더 빠른 경우도 있어요. 가끔. 그런데 보통은 이게 많이 느려지죠. 그래서 여기 보면 31초 958이 33.916이 되잖아요. 연료를 많이 넣은 거예요. 제그뷰하는 타이밍이 달라지죠. 그래서 이거를 분석해주는 사이트도 있었어요. 옛날에. 제 연료량 얼마다. 그 다음에 이제 중계방송 보면 추측 연료 얼마 막 이런 게 나왔어요. 이 기록을 가지고 그때는 또 무슨 아마존 AWS가 분석하는 것도 아니니까 제가 보기에 간단한 공식에 넣어가지고 그냥 계산했을 텐데 계산기 두드렸을 텐데 연료 추측이 굉장히 중요한 시대였거든요. 어쨌든 저런 게 있었습니다. 그래서 2008 싱가포르 그랑프리 크래시 게이트가 나올 때 알론소가 바로 그 문제의 남들이 아무도 피스탑을 안 할 때 피스탑을 먼저 알론소는 했었어야 되잖아요. 그러니까 딱 연료를 적게 넣고 달릴 수 있는 그런 상황이었고 알론소가 넣은 연료에 맞춰서 넬슨 피케가 사고를 낸 거예요. 딱 피스탑 하고 나왔을 때가 딱 맞게 그게 계획이 돼 있었던 거죠. 아주 악랄한 범죄입니다. 알고 보면 이런 연료량과 연관이 깊다. 그게 만약에 원래 알론소가 연료를 많이 넣고 퀄리파잉을 Q3를 나갔다 하면은 문제가 됐겠지만 Q3를 안 나갔죠. 알론소는. 그래서 정확히 계산할 수 있었습니다. 그래서 이게 지금 우리가 아는 거의 뿌리가 됐고 그래서 Q1, Q2, Q3에 간 드라이버들에게 어떻게 보면 약간은 다른 볼거리나 전략적인 요소를 넣었었는데 타이어 워가
없어지고 2011년부터는 피렐리가 단독 공급을 하면서 그게 없잖아요. 제급유가 없잖아요. Q3에. 그 부분은 그냥 싹 지웠죠. 규정에서. 그러고 보니까 너무 재미가 없고 이상한 거야. 그래서 전략적인 요소를 넣어요. Q1, Q2, Q3는 그대로인데 Q3에 사용한 타이어로 레이스 스타트를 해야 된다. Q3에 최고 기록 낸 타이어로 무조건 레이스 스타트를 해야 된다라는 규정을 넣어버립니다. 한동안 있었어요, 이게. 그래서 많이 하는 얘기가 그거였죠. 11그리드가 10그리드보다 유리하다라는 얘기를 굉장히 오랫동안 했어요, 제가. 왜냐하면 10그리드는 헌 타이어고 11그리드는 새 타이어에다가 소프트 썼을 거 아니에요. 소프트 스타트를 다 해야 돼. 심지어 헌 걸로. 탑10은. 정말 힘들 때입니다. 그래서 탑10에 드는 게 불만이야. 막. 그래서 그때는 무슨 페널티 받은 드라이버들, 뭐 엔진 교체 페널티 있다 그러면 Q3를 안 가요. 그냥 아예. 손해를 안 보려고. 그런 것들이 있었다는 거죠. 어쨌든 그것도 너무 잘하는 사람에게 불리함을 주는 건 아니지 않냐. 전에 잠깐 언급한 적이 있지만 BOP나 어떤 뭐랄까요? 밸런스 오브 퍼포먼스, BOP를 주거나 핸디캡 웨이트를 주는 거는 F1의 취지와 맞지 않기 때문에 퇴출되게 돼 있어요. 그래서 결국 그런 규정은 퇴출이 되었습니다. 이로써 이제 현재 F1의 독특한 F1만 쓰는 독특한 퀄리파잉이 어쩌다가 이런 괴물 같은 모습을 갖게 됐는지를 설명을 드렸습니다. 여기까지 자팍사전이었습니다.